เด็ดไว้ให้เขาแตกแล้วก็ต้องมาเล็มค่ะพี่น้องค่ะ ซึ่งเขาก็เริ่มเป็นดอกแล้ว เริ่มบานเริ่มแก่ กินบ่ทันค่ะ เราต้องเด็ดไว้ให้เขาแตก Lost in your eyes, under your spell. Oh, it's like we've always known it. Even though it's new, I can already tell. Oh, that this feeling is taking over. Hello everyone สวัสดีค่ะพี่น้องค่ะ มื้อนี้แมวเหมียวสิพาเก็บผักอันกาด ผักไอ้กาดสะเนียมอยู่ค่ะคุณ อยู่ในป่าฮกๆค่ะ ลุยป่าเข้ามาลึกๆค่ะพี่น้องคุณ เดี๋ยวเก็บกันเลยค่ะพี่น้อง เพราะว่าฝนกะตกเนาะ เบิ่ง พี่ๆท่านหนึ่งถามเพิ่นว่ามันมียาง มันบ่มียางเด้อค่ะ เดี๋ยวให้เบิ่ง มันบ่มียางเลยจ้ะ เดี๋ยวเด็ดกันเลยเนาะค่ะพี่น้อง เพราะว่าแมวสิไปฮับอลิสาต่อนะคะ นี่ก็สุดยอดเลยค่ะ เขาบ่มียางนะคะพี่ๆ แล้ว น้องเลยสิเปียกก่อนอยู่ เห็นบ่คะ ใหญ่เลย นี่เอาไปนึ่งใส่ปลานะคะ ตรงนี้ก็กำลังแตกค่ะพี่น้อง ฝนกะตกค่ะพี่น้องค่ะ เก็บใต้ฮ่มไม้ค่ะ โอ้ยพี่น้อง อันนี้เริ่มสิแก่แล้วค่ะ เบิ่งก่อนนี่ เฮ้ยพี่น้อง ต้นนี้หักเรื่อยๆค่ะ หักเร็วอย่าว่าเด้อค่ะ มามื้อใดก็ฝนตกพี่น้อง สะออนบ่ค่ะ สะออนบ่ค่ะพี่น้องค่ะ ป้าปลูกเอง เห็นบ่ค่ะ อันนี้อ่อนๆอยู่ค่ะ หักเลยค่ะ โอ้ย สุดยอด ฝนกะตกค่ะพี่น้อง เก็บไปแจกหมู่แจกพวกค่ะ อ่อนๆค่ะ เบิ่งนะจ๊ะ สะออนค่ะ ข้างเขาเจ้ากะเด็ดเลย เด็ดมันแฮงเด็ดแฮงแตกค่ะ เบิ่งดูล่ะ งามบ่ค่ะ ยิ่งเด็ดยิ่งแตกนะคะ เด็ดไว้ให้เขาแตกแล้วก็จั่งมาเล็มค่ะพี่น้องคะ ซึ่งว่าเขากะเริ่มเป็นดอกแล้ว เริ่มบานเริ่มแก่ กินบ่ทันค่ะ เราต้องเด็ดไว้ให้เขาแตกนะคะ นี่เห็นบ่ เขากำลังแตกออก เห็นบ่คะ ดอนเดียวนะคะ นี่ดอนเดียว เต็มเลยค่ะ พี่น้องคะ ได้หลายบ่ค่ะ เดี๋ยวเอาใส่ถุงกัน ได้เต็มถุงแล้วค่ะพี่น้อง ปลาเมียบ้านค่ะพี่น้อง เอามื้อละเล็กละน้อยไปฝากหมู่ฝากพวกนะคะพี่น้อง ไปกลับบ้านค่ะ จะพ้อกันใหม่คลิปหน้าเด้อจ้า ขอบคุณหลายๆสำหรับพี่ๆทุกท่านที่กดไลค์กดแชร์กดติดตามแมวเหมียวนะคะ กดให้กำลังใจแมวเหมียวนะคะ แมวเหมียวกะสิพยายามทำคลิปมาให้พี่ๆน้องๆได้รับชมเรื่อยๆนะคะ ไอ้พี่เพิ่นถามว่าบ่มียางติ พะนะ นี่ มันบ่มียางเด้อค่ะ มันเป็นผักกาดกะจ้อนบ้านเฮานะ คล้ายๆกัน บางคนเพิ่นกะเอิ้นผักลิ้นปี่นะคะ บางคนกะเพิ่นกะเอิ้นผักหูปลาช่อนบ่นะ แต่ละพื้นที่เพิ่นกะเรียกแตกต่างกันไปนะคะ สำหรับคลิปมื้อนี้กะขอบคุณหลายๆสำหรับการรับชมนะคะ บ๊ายบายค่ะ Lost in your eyes, under your spell.